지금까지 한 번 더 배운 다음에 뒤에 조금 더 나갈게요이. 오늘 한 반 정도는 뛰어버려야 해요. 그래 다음 주에 반해서 마저 뛰어볼지. 왜 이렇게 빨리 저기 하냐면 선배님들이 미리 배웠기 때문에 이것을 좀 빨리 빼주는 거예요. 또 선배님들 미국 가신 동안에 한 번 다듬을 수도 있으니까 한 번 더 나간 다음에 뒤에 나갈게요이. 한평천지 늙은 몸이 한평천지 늙은 몸이 광주고향을 보랴 거고 광주고향을 보랴 거고 잘한다. 제주어선 빌려 타고 제주어선 5,6,7,8 빌려 타고 해남으로 건너갈지 합해서 해남으로 건너갈지 흥양을 돋은 해는 흥양을 돋은 해는 보성을 비춰있고 일곱 번째 박에서 보성을 비춰있고 고산은 아침 안개 잊고에서 잊이 합이기 때문에 잊고 이렇게 되니까 네 번째 박에서 고산이 나올 수밖에 없는 거예요이. 보성을 비춰있고 고산은 아침 안개 이렇게 되어있어요. 고산의 시작 고산은 아침 안개 영암을 둘러있네 안개 해갖고 저기 봐야 다음 장단에 1,2,3 박을 먹어버렸으니까 영암이 당연히 네 번째 박에서 하고 있지. 영암을 둘러있네 시작 영암을 둘러있네 태인어신 우리 성군 합해서 시작 태인어신 우리 성군 우리 성군 우리 성군 태인어신 우리 성군 이건 병창이 아니라 소리니까 병창째로 가면 안 되고 우리 성군 태인어신 시작 태인어신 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 수근 전심이요 삼태육경의 수근 전심이요 여기까지 했으니까 이제 방백수령 나갈게요 방백수령 시작 방백수령 지난 군이라 지난 군이라 그렇지 지난 군이라 시작 지난 군이라 붙이면 방백수령 지난 군이라 방백 시작 방백수령은 지난 군이라 고창성 높이 안정 고창성 높이 안정 고창성 높이 안정 나주 풍경 바라보니 나주 풍경 시작 나주 나주 내려와야지 나주 풍경 나주 다시 조금 올려주는 거지 시작 나주 나주 풍경 바라보니 바라보니 그렇지 한 번 더 할게 나주 풍경 바라보니 시작 나주 풍경 바라보니 그렇지 만장 우굿봉 만장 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 그렇지 만장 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 우굿봉 우굿봉 높이 쏟아 높이 쏟아 높이 쏟아 층층한 익산이요 층층한 익산이요 층층한 익산이요 백니 다명 백니 다명 백니 다명 흐른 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 여기까지 할게요. 방백수령 지난군이라 방백수령 지난군이라 좋아요. 국장성무 높이 앉아 국장성무 높이 앉아 나주고 풍경 바라보니 마주 풍경 바라보니 좋아요. 만장군봉 만장군봉 높이 솟아 높이 솟아 충충한 익산이요 네 번째 박에서 충충한 익산이요 백리 타면 시작! 백리 타면 흐르는 물은 아홉 번째 박에 흐르는 물이 흐르는 물은 구부쿠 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 만경인디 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 여기까지에요. 방백수령 지난군이라 방백수령 지난군이라 지난군이라 잘한다. 고창성무 고창성무 높이 앉아 고창성무 높이 앉아 고창성무 나주고 풍경 바라보니 나중 풍경 바라보니 나중 풍경 바라보니 만장군봉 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 높이 솟아 높이 솟아 높이 솟아 정중한 정중한 익산이요 정중한 익산이요 백니 다명 흐르는 흐르는 백니 다명 흐르는 물음 꼬부쿠 꼬부쿠 마간경 인디 꼬부쿠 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 마간경 인디 겁나 잘해 모용이 그럼 이제 처음부터 그 과정 쭉 뽑아서 두어 번 한 다음에 이제 또 다른 것을 해왔스지 뭣이 시커멓이 되요 뭣이 왔나 보여 자 이제 한평천지 한 번만 뺑 돌려 거기까지 그렇게 하고 내가 한 번 녹음하는 놈 넣고 그 다음에 이제 적성가로 가게 한평천지 같이 한평천지 시작 한평천지 늙은 몸이 광주 광주 고향을 보랴 보고 제주어선 빌려 타고 해남으로 건너갈지 흥양을 돋은 해놓은 보성을 빛저리 빛고 고사는 아침 안개 영암을 둘러있네 태인어신 운이성군 해악을 창흥 창흥 허니 삼태 육경 수군 전심이요 방 백수령 진 난 군이라 구창 구창 성 높이 안전 나주 풍경 바라보니 만장 우굿봉 높이 선사 풍경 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 그 다음에 저거 한번 처음부터 끝까지 넣어드릴게요 한평천지 한평천지 늙은 몸이 광주고향을 보랴고 제주어선 빌려타고 해남으로 건너갈지 흥양을 두둔 해남으로 보성 비쳐있고 고산 아침 안개 영암을 둘러있네 태인어신 우리 성군 예약을 창흥헌이 창흥헌이 삼태육경 수군 전심이요 황 백수령 지나간군이라 우창성 높이 앉아 나주고 풍경 바라보니 만장 만장 훈봉 높이 서사 정정한 익산이 백리 타명 흐르는 그도 모른 구부쿠 마갓 명인디 용담의 맑은 물은 이에 아니 용하 안처며 능주어 굵은 꽃은 꽃 꽃마다 금산이라 나무느 그 봄이 들어 각색 화초 무장헌이 나무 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 임실이요 가지 가가 지옥 과루다 궁속은 왓순이요 인심은 하멸이 긴디 귀천한 무주어 고 석인 은정 황 이라 창 평안 좋은 세상 우아 널 이 일 사문이 산 공 상 은 나 가니라 부자 영재 통보 기록 구나 강진의 상구서는 진도로 건너 갈지 금구 그 멀리로 쌓인게 김재로다 농사 걷어 갈지 은 어 거거 백성 비 사이 가 둘러 쓰니 어 허드렁 거리고 놀아 보세 그거를 인자 해갖고 자꾸 들어갖고 다음주에 끝을 쳐 버립시다 잉 고맙습니다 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 그리고 down 잉 딱 치 3 형 doubt 수 고맙습니다 나는